హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి Montecip Lc టాబ్లెట్ గురించి తెలుసుకున్నాం. అంటే ఈ టాబ్లెట్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, హౌ టు యూజ్ అంటే ఏ విధంగా ఉపయోగించాలి, మరియు కాంపోజిషన్ మరియు ప్రికాషన్స్ గురించి తెలుసుకుందాం. ఓకే, ముందుగా ఈ టాబ్లెట్ గురించి తెలుసుకుందాం. దీనిని సిప్లా కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. 10 టాబ్లెట్స్ కాస్ట్ వచ్చేసి 150 రూపీస్ వరకు ఉంటుంది. ఇది ఒక జెనరిక్ ప్రోడక్ట్. ఓకే, ఈ టాబ్లెట్ యొక్క యూజెస్ వచ్చేసి, ఈ టాబ్లెట్ అనేది కాంబినేషన్ మెడిసిన్. అంటే ఇందులో 2 టైప్స్ ఆఫ్ మెడిసిన్. ఫస్ట్ వన్ లివోసిట్రిజిన్ 5 mg ఉంది, మోంటెలికాస్ట్ 10 mg ఉంటుంది. ముందుగా ఈ టాబ్లెట్ యొక్క యూజెస్ తెలుసుకొని నెక్స్ట్ ఇండివిజువల్గా మెడిసిన్ యూజెస్ తెలుసుకుందాం. ఓకే, ముఖ్య గమనిక ఏంటంటే ఏ మెడిసిన్ అయినా డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. ఫ్రెండ్స్, నా రిక్వెస్ట్ ఏంటంటే మీరు కనుక మన ఛానల్ ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేయండి, కనీసం లైక్ చేయండి. ఓకే, ఈ టాబ్లెట్ యొక్క ముఖ్య ఉపయోగం వచ్చేసి బ్లాక్డ్ నోస్ మరియు రన్నీ నోస్ అంటే ముక్కు దిబ్బడను మరియు ముక్కు నుంచి నీరు కారడాన్ని కంట్రోల్ చేయడంలో, మరియు స్నీజింగ్ మరియు ఇచ్చింగ్ మరియు వాటర్ ఐస్ను కంట్రోల్ చేయడం ద్వారా మీరు మీ డైలీ యాక్టివిటీస్ని ఈజీగా చేసుకోవడంలో చాలా బాగా ఉపయోగపడుతుంది. ఫ్రెండ్స్, ముఖ్య విషయం ఏంటంటే ఈ టాబ్లెట్ అనేది హెవీ ఫీవర్ను కూడా కంట్రోల్ చేయగలదు. ఈ హెవీ ఫీవర్ని అన్ని పరిస్థితుల్లో కంట్రోల్ అంటే తగ్గించలేదు. కొన్ని పరిస్థితులు అంటే కాంజెషన్ లేదా స్నీజింగ్, రన్నీ నోస్, ఇచ్చి ఐస్ మరియు స్నీజింగ్ అంటే సైనస్ ప్రాబ్లమ్స్ వల్ల కొన్ని సందర్భాల్లో ఈ హెవీ ఫీవర్ వస్తూ ఉంటుంది. ఇటువంటి సందర్భాల్లో మాత్రమే ఈ టాబ్లెట్ హెవీ ఫీవర్ను కంట్రోల్ చేయగలదు. ఫ్రెండ్స్, ఈ టాబ్లెట్ని రెగ్యులర్గా డాక్టర్ సలహా మేరకు యూజ్ చేసినట్లయితే స్కిన్ ప్రాబ్లమ్స్ అయిన రెడ్నెస్, ర్యాషెస్, పెయిన్స్, ఇచ్చింగ్ మరియు ఇరిటేషన్ వంటి స్కిన్ ప్రాబ్లమ్స్ కూడా కంట్రోల్ అవుతాయి. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఇండివిజువల్గా ఇందులో ఉండే మెడిసిన్ గురించి తెలుసుకున్నాం. ఫస్ట్ వన్ లివోసిట్రిజిన్. ఇది సెకండ్ జనరేషన్ యాంటీ హిస్టమైన్గా అలర్జీస్ని కంట్రోల్ చేయడంలో ఉపయోగపడుతుంది. ఇది ముఖ్యంగా లివోసిట్రిజిన్ అనేది ఇండివిజువల్గా రన్నీ నోస్, స్నీజింగ్, రెడ్నెస్, ఇచ్చింగ్ లాంటి అలర్జీస్ని కంట్రోల్ చేయడంలో ఉపయోగిస్తారు. నెక్స్ట్ మాంటెలికాస్ట్. ఇది ఇండివిజువల్గా అయితే మైల్డ్ రేంజ్లో ఉండే ఆస్తమాను కంట్రోల్ చేసి బ్రీతింగ్ డిఫికల్టీస్ని ఈజీగా చేయగలదు. ఇది అలర్జీస్, స్నీజింగ్, ఇచ్చింగ్, బ్లాక్డ్ ఆర్ రన్నీ నోస్ని కూడా కంట్రోల్ చేయగలదు. ఫ్రెండ్స్, ఓవరాల్గా ఇందులో 2 టైప్స్ ఆఫ్ కాంబినేషన్ మెడిసిన్ ఉంది కాబట్టి అలర్జీ సిమ్టమ్స్ అయినా, బ్రీతింగ్ ప్రాబ్లమ్స్ అయినా మరియు యాంటీ హిస్టమిన్గా పనిచేసి చాలా వరకు రిలాక్సేషన్ ఇస్తుంది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం. మ్యాక్సిమం ఈ టాబ్లెట్కు సైడ్ ఎఫెక్ట్స్ రాకపోవచ్చు, కానీ కొన్ని సందర్భాల్లో టైం టు టైం తీసుకోకపోవడం, కరెక్ట్ డోసేజ్ తీసుకోకపోవడం, అది కొందరు శరీర తత్వాన్ని బట్టి కూడా కొన్ని సైడ్ ఎఫెక్ట్స్ లైక్ నాసియా, డయేరియా, డ్రైనెస్ ఇన్ మౌత్, హెడేక్, స్కిన్ ర్యాషెస్, స్లీపింగ్ ప్రాబ్లమ్స్, వామిటింగ్స్ వంటి కొన్ని ప్రాబ్లమ్స్ కనిపిస్తాయి. ఇటువంటి ప్రాబ్లమ్స్ వచ్చినట్లయితే ఈ టాబ్లెట్ను వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. నెక్స్ట్ వన్, హౌ టు యూజ్. డిపెండ్ ఆన్ కండిషన్. అంటే ప్రాబ్లం యొక్క తీవ్రతను బట్టి నార్మల్గా డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. నార్మల్గా అడల్ట్స్, పెద్దవారు నైట్ ఫుడ్ తీసుకున్న తర్వాత డైలీ ఒకటి తీసుకోవచ్చు. ముఖ్యంగా ఈ టాబ్లెట్ను నాట్ చవబుల్ అంటే చప్పరించకుండా, క్రష్ అండ్ బ్రేక్ చేయకుండా యూజ్ చేయవలెను. అంతేకాకుండా డోస్ మిస్ చేయకుండా యూజ్ చేసినట్లయితే చాలా వరకు రిజల్ట్ ఉంటుంది. యాజ్ యూజువల్ ప్రికాషన్స్ అంటే జాగ్రత్తలు వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు పాలిచ్చే తల్లులు మరియు చిల్డ్రన్స్, చిన్నపిల్లలు డాక్టర్ సలహా మేరకే వాడవలను. మరియు ఇతర ఏదైనా ఎలర్జీ మెడిసిన్ కానీ వేరే ఇతర మెడిసిన్ కానీ యూజ్ చేసినట్లయితే ఖచ్చితంగా డాక్టర్ సలహా మేరకే ఈ టాబ్లెట్ను వాడగలరు. ఫ్రెండ్స్, మరిన్ని మెడిసిన్ రివ్యూస్ కోసం మన ఛానల్ను లైక్ చేయండి, మన వీడియోస్ను షేర్ చేయండి, మన ఛానల్ను సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.